นี่คือภาพบรรยากาศพระจักรพรรดิ บ้านโคกสะอาด ตำบลนาตาลนะพี่น้อง อันนี้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมมาวัดมาวาเด้ มาวัดบ้านโคกสะอาด ตำบลนาตาล แล้วมื้อนี้ตอนเช้า ตอนเช้า นี่คือภาพบรรยากาศตอนเช้าอยู่บ้านโคกสะอาด ตำบลนาตาล วันที่ 29 นี่สิมีบุญเด้อพี่น้อง มีบุญกฐิน มีงานบุญได้วันที่ 29 28 29 ว่าง่ายๆ มื้องานแท้ก็วันที่ 29 นั่นล่ะ 28 29 สิมีบุญกฐินอยู่บ้านโคกสะอาด ตำบลนาตาล นี่ก็คือพระจักรพรรดิบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยล่ะนี่ มื้อนั้นสิมีกลองยาวเด้อ เขาเจ้าแจ้งมาว่า งานบุญนี่จะมีกลองยาว มีกลองยาวนำได้พี่น้องเอ้ย มื้อน่ะ มื้องานบุญวันที่ 29 ผู้ข้าปานคำผสมเอาภาพบรรยากาศในวัดวาอารามมาเบิ่งมาชม ในงานวันที่ 29 บุญกฐินบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย สิมีกลองยาวได้ สิมีกลองยาวได้มื้อน่ะ มื้องานเนาะ นี่คือภาพบรรยากาศในวัดวาอาราม บ้านโคกสะอาด ตำบลนาตาลละนี่ ผู้ข้าปานคำผสม เป็นคนบ้านโคกสะอาดนี่แหละนี่ เป็นคนอยู่นี่แหละ อยู่บ้านนี่แหละ ผู้ข้าปานคำผสมได้เอาภาพบรรยากาศในวัดในวามาให้เบิ่งให้ชม และก็บอกบุญกุศลว่าไผอยากมาเที่ยวมาชมก็ได้ ว่าง่ายนี่ หรือว่าอยากมาจัดโรงทานก็ได้ ว่าง่าย วันที่ 29 นะ ไผอยากทำบุญจัดโรงทานก็มาได้ แม่ครูยาชาเพิ่นก็อันร่วมโมทนา ว่าง่าย ไผจะจัดโรงทานก็มาได้ ว่าง่าย งานบุญวันที่ 29 บุญกฐิน บุญกฐิน อันเจ้าอาวาสวัดคือ ยาคูเล่ ยาคูเล่ได้นี่ ยาคูเล่ได้เป็นเจ้าอาวาสวัดนี่ นี่ภาพบรรยากาศในวัดเพิ่นได้เตรียมพร้อมไว้แล้ว อันเขาเจ้าเฮ็ดกองบุญกองทานไว้เด้นี่ นี่คือภาพบรรยากาศในศาลา ศาลาแล้วนี่ เขาเจ้ามาทานไว้แล้วก็มีเนี่ย พวกกองบุญกองทานเขาเจ้าเตรียมพร้อมมาแล้ว นี่คือภาพบรรยากาศในวัด ในศาลา ในวัดยาคูเล่ บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยล่ะนี่ ผู้ข้าปานคำผสมเอาภาพบรรยากาศในวัดวาอาราม บ้านโคกสะอาด ตำบลนาตาล มาให้เบิ่งมาชมได้ งานบุญกฐินพี่น้อง งานบุญกฐินวันที่ 29 28 ว่าง่าย สิมีกลองยาวเด้ คึกคืนมื้อน่ะ ไผเข้าเบิ่งคลิปป๋าทองคำผสมก็คือสิฮู้แล้วก็สิฮู้จักว่ามีงานบุญวันที่ 29 เด้อพี่น้องเด้อ สิมีกลองยาว กลองยาวเด้ อยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย งานบุญกฐิน ปีนี้ได้ ปีนี้มีเทื่อเดียว นี่คือภาพบรรยากาศในวัดยาคูเล่ บ้านโคกสะอาด ตำบลนาตาล ในภาพในศาลาเพิ่นได้นี่ ภาพในศาลาเพิ่นได้ ผู้ข้าปานคำผสมเอามาให้เบิ่งให้ชม แล้วก็บอกบุญทางอากาศ